แม่ญิงกระโดกกระเดก เว้าจาโผงผาง มักแซวผู้ชายก่อนจั่งซี้ หลายคนสิมองว่าแม่ญิงขี้ดื้อ ผู้เฒ่าผู้โถสมัยก่อนเพิ่นสิห้ามลูกห้ามหลานเลยเด้ ผู้ใดมีลูกผู้ชายสิบอกเลยว่าอย่าสะเอาแม่ญิงแนวนี้ บ่เป็นเฮือนเป็นซาน บ่เป็นตาเอามาเฮ็ดลูกเฮ็ดเมียดอก คันสิหาเอา เอาแม่ญิงเรียบร้อย มันจั่งเป็นเฮือนเป็นซาน เป็นแม่บ้านแม่เรือนได้ ผู้เฒ่าผู้โถสมัยแต่ก่อนสิบอกจั่งซี้ล่ะ แต่ว่าสมัยซุมื้อนี้บ่แม่นเด้อ สิบอกให้ แม่ญิงกระโดกกระเดก เว้าจาโผงผาง มักแซวผู้ชายก่อน แม่ญิงซุมนี้เป็นแม่ญิงเก่งเด้อ เป็นนิสัยที่บ่มักหวังพึ่งผู้ใดเด้อ ซุมผู้ชายนี่สามารถฝากชีวิตไว้นำเขาได้เลยล่ะ เขาสามารถปกป้องครอบครัว ปกป้องตัวเองได้ ปกป้องลูกป้องเต้าเขาได้พร้อม ซุมื้อนี้เขาเจ้าเฮ็ดเอาม่วนเขาซื่อๆดอก บัดเอาซะแท้มันสิล่อเซิงได้ง่ายๆเด้อ แม่ญิงจั่งซี้ เขาฮู้ทันเกมเบิดนั่นล่ะ มันต่างกันกับแม่ญิงเรียบร้อยเด้อ แม่ญิงเรียบร้อยสมัยซุมื้อนี้ ซุมบ่ค่อยปากบ่ค่อยเว้านั่น บัดใดแท้ดื้อเงียบเด้อ สิบอกให้ ดื้อเงียบแล้ว แล้วบ่ค่อยมีผู้ใดฮู้ความลับนางพร้อมเด้ แต่ว่าแม่ญิงกระโดกกระเดกบ่แม่นจั่งซั้นเด้บาดนี้ ผู้ใดคิดว่า โอ้ย อีนางอันนี้เป็นตาเคี้ยวคักเนาะ เป็นตาผู้ชายลากไปเซิงแก่นั่นแก่นี่เนาะ ที่จริงมันบ่แม่นเด้ ผู้ชายใดสิไปล่อเซิงเขานี่ล่อบ่ได้มักง่ายเด้อ สิบอกให้ มันฮู้ทันเกมแล้ว เห็นว่าเขาเป็นแม่ญิงแนวนี้ก็บ่ได้เซิงคิดว่าเขาดื้อเด้ เขาเฮ็ดจั่งซั้นเขาก็เฮ็ดม่วนๆเขาซื่อๆนี่ล่ะ บัดเอาซะแท้เขามีความรับผิดชอบหน้าที่เขาคือหยังนี่ สามารถฝากชีวิตไว้ได้เลยเด้ แม่ญิงแนวนี้ ให้หมู่เจ้าไปซอมเบิ่งคักๆเด้อ เอา บ่แม่นว่าข้อยเป็นบ้าเว้าไปทั่วเด้ สมัยซุมื้อนี้มันเป็นจั่งซั้น มันต่างกันแท้เด้ กับสมัยแต่กี้นั่น อย่าสะไปเอาเรื่องแต่กี้มาเว้า เฮาต้องเว้าเรื่องปัจจุบันนี้ โลกซุมื้อนี้มันเป็นจั่งใด คนซุมื้อนี้มันเป็นจั่งใด แม่นบ่ซั้นน่ะ เอา แม่นคือความข้อยว่าบ่ซั้น เนาะ